그 황태성씨가 노을 노래 진짜 좋아하는 노래 있다면서요? 아 저 있죠 다 유명하긴 한데 저는 개인적으로 듣고 울었던 노래가 딱 하나 있었어요 오 진짜요? 가창력만으로 눈물을 흘렸어요 고2 때 약간 좀 시니컬 할 때 아파도 아파도라는 저는 이 노래가 그 우리반에서는 사실 다른 노래를 좋아했었어요 근데 저는 그 노래를 혼자 계속 불렀었어요 오 감사합니다 28,29 들어볼 수 있을까요? 어떤 부분 들어보고 싶었어요? 싹이죠 아파도 아니요 형 그렇게 안 불렀어요 아파도 아파도 사랑해서 눈물이 눈물이 흘러도 행복해서 이어가세요 이어가세요 그래서 이어가세요 그래서 괜찮아 맞아요 맞아요 진짜 호랑이한테 물린 줄 알았어요 이거는 이때 이런 좀 노래들이 유행이었어요 허스키한 보이스에요 link 에라우 에라우 에라우